జీవాహారం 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 జీవాహారం. We bring greetings to you in the mighty name of our Lord and Savior Jesus Christ. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు బలమైన నామములో మీ అందరికీ శుభాభివందనాలు. Psalm 103 verse 4. 103వ కీర్తన 4వ వచనం. He redeems our life from destruction. సమాధి నుండి మన ప్రాణమును ఆయన విమోచించి ఉన్నాడు. So I am talking about restoration of life. చూడండి, జీవ పునరుద్ధరణ గురించి నేను మాట్లాడుతున్నాను. I want all of you to enjoy abundant life. సమృద్ధి అయిన జీవాన్ని మీరు అనుభవించాలనేది నేను ఆశిస్తున్నాను. John chapter 10 verse 10, I like that verse. యోహాను సువార్త 10వ అధ్యాయం 10వ వచనం నాకు చాలా ఇష్టమైన The వాక్యం. thief does not come except to steal, kill and destroy, but Jesus says, I have come to give you life in abundance. దొంగతనమును హత్యయు నాశనం చేయుటకు తప్ప మరి దేనికి రాడు, అయితే నేను జీవమును అది సమృద్ధిగా మీకు కలుగజేయడానికి వచ్చానని యేసు ప్రభు అన్నాడు. I said, whatever problem, whatever sickness, whatever sorrows, all this will be there. You have to take up the cross and follow Jesus. Yet you should have abundant life. ప్రియులారా గమనించండి, ఒకవేళ మన జీవితంలో కష్ట నష్ట వ్యాధి బాధలు ఇబ్బందులు ఎన్ని కష్టం వచ్చినప్పటికీ కూడా మన సిలువను ఎత్తుకొని మనం వెంబడిస్తూ ఉంటే, అలాగే ఉంటుండగానే మనం సమృద్ధి అయిన జీవాన్ని అనుభవించడానికి అవకాశం ఉంది. Just positive thinking, positive thought, positive mind, word. ఎలాగో తెలుసా? అనుకూలమైన ఆలోచన, అనుకూలమైన తలంపులు, అనుకూలమైన వచనం, అనుకూలమైన మాట మనం పలుకుతూ ముందుకు వెళ్ళినప్పుడే అది జరుగుతుంది. I said there's life in the word of God. దేవుని వాక్యములో జీవం ఉందని నేను చెప్పాను. That word of God you are listening or eating. ఆ జీవ వాక్యాన్ని లేక ఆ జీవాహారాన్ని మీరు తింటున్నారు. You have to eat that word like you eat the food. ఆహారాన్ని ఎలాగ తింటామో అలాగ మనం ఈ యొక్క ఆత్మ జీవాహారాన్ని మనం తీసుకోవాలి. When I eat this word only, I get spiritual strength. చూడండి, ఈ జీవాహారాన్ని ఈ జీవాన్ని మనం భుజించినప్పుడే నేను కూడా మరి ఆ గొప్ప శక్తిని పొందుకుంటాను. Jesus says, I am the living bread. John chapter 6:35. యోహాను సువార్త 6వ అధ్యాయం 35వ వచనంలో యేసు ప్రభు అన్నాడు, జీవాహారమును నేనే. He who eats of me will neither hunger nor thirst. నన్ను భుజించువాడు ఆకలి కొనడు, దప్పిక కొనడు. If you eat this word, you will not be ఈ hungry. వాక్యాన్ని కనుక నువ్వు భుజిస్తే నీవు ఆకలి కొనవు. Somebody's disciples came and asked Jesus, do you want something to eat? యేసుక్రీస్తు ప్రభు దగ్గరికి శిష్యులు వచ్చి అన్నారు, తినడానికి ఏమైనా మరి కలిగి ఉన్నారా? What did Jesus say? యేసు ప్రభు ఏమన్నాడు? My food is to do the will of God. ఆయన అన్న మాట ఏంటంటే, నా ఆహారం దేవుని యొక్క చిత్తాన్ని జరిగించడమే నాకు ఆహారం అంటాడు. Yeah, man does not live by bread alone, but by every word that proceeds from the mouth of God. మనిషి రొట్టె వలన మాత్రం జీవించుడే గాని దేవుని నోట నుండి వచ్చు ప్రతి మాట వలన జీవించును. All the word that comes from the mouth of God, you are eating. ఇదంతా కూడా దేవుని యొక్క నోటి నుండి వచ్చిన మాట గనుక ఆ ఆహారాన్ని మనం భుజిస్తూ ఉన్నాం. That's why you are getting very powerful word. అందుకే శక్తివంతమైన వాక్యాలు మీరు వింటున్నారు, మీ దగ్గరికి వస్తుంది. Don't be only listeners, but be doers of the word. James writes in chapter 1. యాకోబు పత్రిక మొదటి అధ్యాయంలో మరి యాకోబు రాస్తాడు, మనం కేవలం వినుమట్టుకు వారమే వినవారంగా ఉండకుండా మనము దాన్ని వినిన దాన్ని జరిగించు వారంగా, ఆచరించు వారంగా ఉండాలి. I get some very powerful word, immediately I write down. చూడండి, ఏదైనా శక్తివంతమైన మాట నాకు వచ్చినప్పుడు వెంటనే నేను రాసుకుంటాను. Whatever God reveals, immediately I write down. దేవుడు ఏదైనా బయలుపరిచినప్పుడు వెంటనే దాన్ని నేను రాసుకుంటాను. And I read every day. దాన్ని ప్రతిదినం కూడా చదువుతా ఉంటాను. Some I will by heart. కొన్ని కంఠస్థం చేస్తాం దేవుని Some I will వాక్యం. repeat. కొన్ని మళ్ళీ తిరిగి చెప్తా ఉంటాను. This is what, otherwise you will forget, right? కనుక మరి ఒకవేళ అలా గనుక చేయకపోతే తర్వాత చూసుకుందాం అంటే మర్చిపోతాం కదా. That's why you are getting so many word of God in TV radios. అందుకే టీవీ రేడియోలో చాలా వాక్యం మీకు వస్తా ఉంది. You don't be careless about that. దాని గురించి ఎవరు నిర్లక్ష్యంగా ఉండొద్దు. You need to be reminding yourself about the word. దేవుని యొక్క వాక్యాన్ని ఎప్పటికప్పుడు మీరు గుర్తు చేసుకుంటూ ఉండాలి. When sometimes I have preached a word, you maybe many times. ఒకవేళ ఒక వాక్యాన్ని పదే అనేక సార్లు నేను చెప్పి ఉండొచ్చు. But when servant of God, he prays for me and declares that word, it strikes. ఒక దైవజనుడు మరి ఆ వాక్యాన్ని ఎత్తిపట్టి నా కొరకు పలికినప్పుడు అది నాకు పని చేస్తుంది, నేను తీసుకుంటాను. Amen. That's a point for you. అది మీరు గుర్తుంచుకోవాల్సిన సత్యం. Because whatever word you heard, again you hear that is needed for you. చూడండి, ఒకవేళ ఇంత ముందే ఈ వాక్యం చాలా సార్లు విన్నానని మీకు అనిపిస్తుంది, అలా కాదు, మరలా దేవుడు మీతో ఆ వాక్యాన్ని మాట్లాడగోరుతున్నాడు. It is a rhema word coming from the mouth of God. దేవుని నోటి నుంచి వచ్చే సృజనాత్మకమైన శక్తి గల రేమా వాక్ అది. So that's why you have to listen to the word and you have to by heart, you have to confess the word and you have to eat the word. చూడండి, దేవుని వాక్యాన్ని మనం చదవాలి, దేవుని వాక్యాన్ని ధ్యానించాలి, దేవుని వాక్యాన్ని
కంఠస్థం చేయాలి, దేవుని వాక్యాన్ని మన నోటితో పలకాలి. Because this gives life. ఎందుకంటే ఇది మనకు జీవాన్ని ఇస్తుంది. This is how you get abundant life. ఇదే సమృద్ధి అనే జీవాన్ని మనం పొందుకుంటాం. So see Psalm 103 verse 4. 103వ కీర్తన 4వ వచనంలో He said he redeems the life from destruction. సమాధిలో నుండి నా ప్రాణమును, అంటే నా సమాధిలో నుండి నా జీవాన్ని ఆయన తిరిగి బయటికి తీసుకొచ్చాడు. Do you have any experience? అలాంటి అనుభవాలు మీకు ఉన్నాయా? Do you remember and thank God? అవి గుర్తు చేసుకుంటూ దేవునికి వందనాలు చెప్తున్నారా? Those who are listening here, so many have, they are corona survivors. వాక్యాన్ని వింటున్న మీలో చాలా మంది కరోనా నుంచి జయించి మీరు స్వస్థపరచబడిన వారుగా ఉన్నారు. Yeah, even brother, no, you were in the oxygen. మరి నేను కూడా ఆక్సిజన్ మీద ఉన్నాను, మరి భయంకరమైన పరిస్థితిలో ఉన్నాను. Yeah, like that so many, in his place, God has survived him. He has given him life, a real life. చూడండి, మరి నాతో పాటు ఉన్న వాళ్ళు అనేక మంది మరి ఒకవేళ ఈ లోకం నుంచి విడిచిపెట్టి వెళ్ళొచ్చు, కానీ దేవుడు తిరిగి బ్రతికించాడు, జీవాన్ని పెట్టి బ్రతికించాడు. That's why he had to thank him. అందుకే సమాధిలో నుండి మనల్ని, మన ప్రాణాన్ని, మన జీవాన్ని విమోచించిన దేవునికి కృతజ్ఞత చెప్పాలి. What a beautiful Psalm 103. 103వ కీర్తన ఎంత అద్భుతమైన కీర్తన కదా. Every day I lift my hand and say, bless the Lord, oh my soul, all that is within me, bless his holy name. ప్రతిదినం కూడా నేను చేతులెత్తి వాక్యాన్ని నేను చెప్తా ఉంటాను. ప్రభువా, నా ప్రాణమా యెహోవాను సన్నతించుము, నా అంతరంగన సమస్తమైన పరిశుద్ధ నామమును సన్నతించుము, నా ప్రాణమా యెహోవాను సన్నతించుము, ఆయన చేసిన ఉపకారంలో దేనిని మరువకమంట. Because I stand before you restored, and I written the book restored, and restoration meeting is going on in every district. ఈ మాటలు వింటున్నారా? నేను ఎందుకు ఈ విషయాలు పదే పదే చెప్తున్నానంటే, నేను ఈ రోజు మీ ఎదుట నిలబడ్డప్పుడు ఒక పునరుద్ధరించబడిన వ్యక్తిగా నిలబడ్డాను. పునరుద్ధరణ అనే వాక్యంతో నిలబడ్డాను. పునరుద్ధరణ అనే పుస్తకాన్ని రాశాను. పునరుద్ధరణ సందేశంతో ప్రతి జిల్లాలో కూడా మేము స్త్రీల సదస్సులు ఏర్పాటు చేస్తాం. We are coming to your district also. మీ యొక్క జిల్లాకు కూడా వస్తూ ఉన్నా, and you don't miss that. దాన్ని మిస్ చేసుకోవద్దు. Every district, every family, every person will be restored in Jesus name. యేసు నామములో ప్రతి వ్యక్తి కూడా, ప్రతి కుటుంబం కూడా పునరుద్ధరించబడుతుంది. Every church be restored. ప్రతి సంఘం కూడా పునరుద్ధరించబడుతుంది. Every pastor will be ప్రతి restored. సేవకుడు పునరుద్ధరించబడతాడు. That's what God has told me. అదే దేవుడు నాతో చెప్పింది. Because this year is a year of restoration. ఈ సంవత్సరం పునరుద్ధరణ సంవత్సరం. Some of you, if the marriages are not happen for your children, that's going to happen. పిల్లలు గమనించండి, అనేక సంవత్సరాలుగా మీ పిల్లల వివాహాల కొరకు మీరు ఎదురు చూస్తూ వాళ్ళకి ఇంకా పెళ్లిళ్ళు కాకుండా ఉంటే, మరి మీరు నమ్మండి, దేవుడి సంవత్సరం కార్యం జరిగిస్తాడు. Even physical restoration, financial restoration is happening. శారీరక పునరుద్ధరణ కావచ్చు, ఆర్థిక సంబంధమైన పునరుద్ధరణ కూడా దేవుడు మీకు అనుగ్రహిస్తాడు. Some of you want to get a new, you won't even dream about it, but God is going to give you a new house. మీలో కొంతమంది మీరు ఊహించని రీతిలో దేవుడు మీకు ఒక గృహాన్ని మీకు అనుగ్రహిస్తాడు. Even the new job and new promotion. నూతన ప్రమోషన్స్ దేవుడు మీకు ఇస్తాడు. నూతనమైన ఉద్యోగాలు మీకు ఇస్తాడు. Everywhere God wants to restore to you. ప్రతి స్థలంలో కూడా, ప్రతి విషయాల్లో కూడా దేవుడు మిమ్మల్ని పునరుద్ధరించగోరుతున్నాడు. Whatever you are lost in during corona time. కరోనా కాలంలో ఏదైతే మీరు కోల్పోయిన పరిస్థితులు Maybe ఉన్నాయో, some people you lost your loved ones. కొంతమంది ప్రియులారా, మీ సొంత వారు, మీ కుటుంబస్తుల్ని మీరు కోల్పోయిన వారు They ఉన్నారు. won't return to you. వాళ్ళైతే మళ్ళీ తిరిగి రారు, గాని That sorrow will be there. ఆ యొక్క దుఃఖం మనలో ఉంటది. That sorrow God will remove. అయితే మీకున్న దుఃఖాన్ని ఆయన తొలగించేస్తాడు. God will give you new children. దేవుడు నూతనమైన బిడ్డలను మీకు ఇస్తాడు. New spiritual people. నూతన ఆత్మ సంబంధమైన Spiritual సహవాసాలు brothers ఇస్తాడు. and spiritual fathers and parents. ఆత్మ సంబంధమైన తల్లిదండ్రులను, ఆత్మ సంబంధమైన సహోదరులను, స్నేహితులను మీకు ఇస్తాడు. Not only that, when you go to heaven, you will see them face to face. అంత మాత్రమే కాదు, పరలోకానికి వెళ్ళిన తర్వాత నువ్వు కోల్పోయిన ప్రియులను మళ్ళీ నువ్వు చూస్తావు. That is the restoration I am declaring. దేవుడు నేను ప్రకటిస్తున్న ఆ యొక్క పునరుద్ధరణ అదే మీ జీవితాల్లో. I declare restoration in your life. మీ జీవితంలో అలాంటి పునరుద్ధరణ ప్రకటిస్తున్నా. Lamentation chapter 2. విలాప వాక్యముల గ్రంథము 2వ అధ్యాయం. Chapter 3 verse 22. విలాప వాక్యముల గ్రంథము 3వ అధ్యాయం 22వ అధ్యాయం వచనం. I like that. ఆ వాక్యం నాకు చాలా ఇష్టం. Through the Lord's mercies we are not consumed because of his great faithfulness. ఆయన వాత్సల్యత ఎడతెగక నిలుచున్నది గనుక మనం నిర్మూలము కాకున్న వారము. They are new every morning. Great is your faithfulness. అనుదినము ఆయన వాత్సల్యత నూతనముగా పుట్టుచున్నది, నీవెంతైనా నమ్మదగిన వాడు. 22 and 23. 22-23 వచనాలు. See, it is by his mercies you are not consumed. ఈ రోజు వింటున్నారా? ఆయన వాత్సల్యతను బట్టే నీవు నిర్మూలం కాకుండా ఉన్నావు. Because he has lot of
compassion upon you. ఎందుకంటే ఎంతో వాత్సల్యత ఎంతో కనికరం నీ పట్ల ఆయన చూపించాడు. It is written, His mercies are new every morning. అనుదినము ఆయన వాత్సల్యము నూతనంగా పుడుతుందని రాయబడింది ఇక్కడ. Every day you receive new mercies. ప్రతిదినం కూడా నూతన వాత్సల్యత పుడుతుంది, ఆ దేవుడు మీకు అనుగ్రహిస్తున్నాడు. And His faithfulness reaches unto the cloud. చూడండి, ఆయన యొక్క వాత్సల్యత ఎంతో ఉన్నతంగా ఉంది. ఆయన ఎంతైనా నమ్మదగిన వాడు. And great is your faithfulness. నీవు ఎంతైనా నమ్మదగిన వాడవని రాయబడింది. Hallelujah. హల్లెలూయా. Every day when we pray, our Father in heaven. ప్రతిదినం కూడా మనం పరలోక ప్రార్థన చేసినప్పుడు పరలోకమందున్న మా తండ్రి అని Yeah, I like that prayer, ఆ Lord's prayer. ప్రార్థన ప్రభువు నేర్పిన ప్రార్థన నాకు ఇష్టం. When I say, give us this day our daily bread, మా అనుదిన ఆహారం మీరు మాకు దయచేయమని ప్రార్థించినప్పుడు I say, Father, I want the new mercies that are new every morning. ప్రతిదినం కూడా నూతనమైన వాత్సల్యత మా ఎడల మీరు మాకు అనుగ్రహించమని అడుగుతా. Father, I want the new health and new strength, daily bread, daily health, daily food. అనుదిన ఆహారం లాగే అనుదిన ఆరోగ్యం, అనుదిన ఆనందం, అనుదిన సంతోషం మీరు మాకు దయచేయమని అడుగుతా. Yeah, daily strength, అనుదినం ఆయన యొక్క శక్తి, daily faithfulness, అనుదినం ఆయన యొక్క నమ్మకత్వం, daily compassion, అనుదినం ఆయన కృప, వాత్సల్యం. everything that you need, God is going to give you. ప్రియులారా, నీకు కావాల్సింది ప్రతిది కూడా ప్రతిదినం దేవుడు మనకిస్తాడు. So that's what He said. His mercies are new every morning. అందుకే అనుదినం ఆయన వాత్సల్యత నూతనముగా మన ఎడల పుట్టుచున్నది. That's why you are not consumed. అందుకే మనం నిర్మూలం కాకుండా బ్రతికున్నాం. That's why you are breathing God's breath. అందుకే దేవుని యొక్క ఊపిరి మనం పీల్చుకుంటున్నాం. At the beginning of the message I said Romans 11:5. రోమా పత్రిక 11వ అధ్యాయం 5వ వచనాన్ని ప్రారంభ దినాల్లో నేను చెప్పాను. I said it's by grace we are kept as a remnant. కృప యొక్క ఏర్పాటును బట్టి మనం మరి శేషముగా మిగిలి ఉన్నాం. So you and I are a remnant. నీవు నేను శేషముగా మిగిలించబడ్డాం. And we are having the life. ఆ జీవాన్ని మనం కలిగి ఉన్నాం. That is with a purpose. అది ఉద్దేశం కొరకు, దేవుని యొక్క ఉద్దేశంలో That purpose should be ఆ fulfilled. ఉద్దేశం నెరవేర్చబడాలి. Ask God, what shall I do today for you? ఈ రోజు నీ కొరకు నేను ఏం చేయమంటావు ప్రభు అని అడుగు. Don't ask, give me. ఎప్పుడు కూడా ఇవ్వు అని అడగొద్దు. See, Lord, what shall I give? నేను నీకేం చేయాలి, ఏమి What ఇవ్వాలి, shall I give to others? ఇతరులకు నేను ఏమి ఇవ్వాలి, How can I love you with all my heart? నా పూర్ణ హృదయంతో నేను ఎలాగ నిన్ను How ప్రేమించాలి, can I love others? ఇతరులను ఎలాగ ప్రేమించాలి, How can I be a blessing to others? ఇతరులకు నేను ఎలాగ దీవెనకరంగా ఉండాలి. This is how you can enjoy ఈ abundant రీతిగా life. సమృద్ధి అయిన జీవాన్ని మీరు If అనుభవించవచ్చు. you're only thinking of me, my family, ఒకవేళ ఎప్పుడు నేను అని మాత్రమే ఆలోచన చేస్తే and then you cannot enjoy abundant life. సమృద్ధి అయిన జీవాన్ని నువ్వు పొందుకోలేవు, అనుభవించలేవు. But God's word says you go out of yourself, be out of your selfishness and keep giving. Trust in the Lord and do good, then you'll enjoy. దేవుని యొక్క వాక్యంలో సెలవిచ్చిన ప్రకారంగా యెహోవా యందు నమ్మిక ఉంచి మేలు చేయాలి. నువ్వు వెళ్ళాలి, బయటికి వెళ్ళాలి, మేలు చేయాలి, అవసరతలో ఉన్నవారి అవసరతలు తీర్చాలి. Amen. Amen. Psalm 37 verse 3. 37వ కీర్తన 3వ వచనం, Trust in the Lord and do good, యెహోవా యందు నమ్మిక ఉంచి మేలు చేయి. and dwell on His faithfulness, ఆయన నమ్మకత్వం మీద ఆధారపడి ఉండాలి. and then you will see abundant అప్పుడు life. సమృద్ధి అయిన జీవాన్ని నువ్వు అనుభవిస్తావు. I want to tell you a few things. కొన్ని విషయాలు ఇంకా నేను How చెప్పగోరుతున్నాను. God redeemed my life. దేవుడు నా జీవితాన్ని, నా ప్రాణాన్ని ఎలాగ You విమోచించాడు. also must write down and thank God. మీరు కూడా మీ జీవితంలో జరిగే విషయాలు రాసుకోవాలి, దేవుని స్తుతించాలి. God is so happy about it. దేవుడు దాన్ని చూసినప్పుడు ఆనందిస్తాడు. I have written few in my book, God's Darling Child. దేవుని యొక్క ముద్దు బిడ్డ అనే ఒక నా సాక్ష్యం పుస్తకంలో కొన్ని విషయాలు నేను రాశాను. How many times God redeemed me from the life. ఎన్ని సందర్భాల్లో, ఎన్నిసార్లు దేవుడు నా ప్రాణాన్ని మరి ఆ మోసపూరితమైన సైతాన్ యొక్క కుతంత్రంలోంచి నన్ను విడిపించాడు. You can read that. అది మీరు చదవచ్చు. And a few things I didn't write, I'm telling you. కొన్ని విషయాలు నేను ఇందులో రాయలేదు, ఆ విషయాలు నేను మీతో చెప్తూ ఉన్నాను. You also, this will encourage you to write down and thank God. ఇవి నేను చెప్తున్నప్పుడు మీరు కూడా మీ జీవితంలో జరిగించిన కార్యాలను మీరు రాసుకొని దేవునికి కృతజ్ఞతలు చెప్పాలి. When I was studying in 4th class, నేను 4వ తరగతి చదువుతున్నప్పుడు and then I was going to fetch water from the other neighbor's house. పక్కింటి వాళ్ళ దగ్గర నుంచి నేను నీళ్లు మోసుకొని వచ్చేదా. We didn't have taps, so we didn't have any water facility at home. ఇప్పుడున్నట్లుగా మరి ఇంటి దగ్గర మనకు నీళ్ళ కుళాయిలు గానీ లేకపోతే బోర్ వాటర్ గానీ ఇలాంటివి ఉండేవి కావు. This is Kerala village. నేను కేరళ గ్రామం గురించి చెప్తున్నాను. When I was studying in 4th class. అది కూడా నేను 4వ తరగతి చదువుతున్న దినాలే. That time we didn't have current. అప్పుడు కరెంటు కూడా లేదు. We had only all the firewood and no gas. చూడండి, గ్యాస్ కూడా లేదు అప్పట్లో కూడా. No fridge, TV. Current is not there means nothing is. కరెంటు లేనప్పుడు
టీవీలు ఫ్రిడ్జ్లు ఇంకేవి ఎక్కడ ఉంటాయి? But there was all, everything was so natural. అంతా కూడా స్వాభావికంగా అంతా కూడా న్యాచురల్ గా ఉండేది. We used to bathe in the rainwater or river. నది నీళ్ళలో గానీ లేకపోతే వర్షపు నీటిలో గానీ స్నానాలు చేసేవాళ్ళు. So I started, I learned swimming. అలాగా నేను ఈత కూడా నేర్చుకున్నాను. When we go to school, we used to play only outdoor some games. మరి స్కూల్ కి వెళ్ళినప్పుడు బయట గ్రౌండ్ లో ఆడుకునే ఆటలే. No computer and no phone. ఫోన్లు కంప్యూటర్లు అలాంటివి ఏమి ఉండవు కదా. No video games. వీడియో గేమ్స్ లేవు. Only we used to play with stones and with the balls and all that. రాళ్లతోనో బాల్స్ తోనో బ్యాట్స్ తోనో అలాగా ఆడుకునేవాళ్ళు. So like this, I was with my akka, with my elder sister and her friend, we were going for water. మా పెద్దక్క తర్వాత వారి స్నేహితురాలు నేను అలాగ నీళ్ళకు వెళ్ళేవాళ్ళు. And the neighbor house, the dog came and jumped on me as I was bringing the water on my head. నేను తల మీద ఆ యొక్క పాట్ పెట్టుకొని ఆ కుండ పెట్టుకొని అలాగ వచ్చేటప్పుడు ఆ ప్రక్కన ఉన్న కుక్క ఎగిరి నా మీద దూకేసింది. That dog was very ferocious. అది చాలా భయంకరంగా క్రూరంగా ఉన్నట్టుగా ఉండేది. I was so small. నేను చాలా చిన్నదాన్ని. I fell down when the dog was bigger than me. అది నాకంటే పెద్దగా ఉన్న కుక్క అది ఎగిరి నా మీద పడేటప్పటికి నేను కింద So పడిపోయాను. with the water and pot, everything, I fell ఆ down. కుండ పడిపోయింది, నేను పడిపోయాను. చాలా ఇబ్బందిగానే And the పరిస్థితి. dog really bit me all over my thighs and my body. నా దేహం అంతట్లో కూడా మరి కాళ్ళలో ఎక్కడ పడితే అక్కడ అది కొరికేసింది, అది కరిచేసింది ఆ కుక్క. Even now I have some marks. ఇప్పటికి కూడా నాకు కొన్ని దాని గుర్తులు ఉన్నాయి. So I started crying and my sister came and carried me and took me home. మరి నేను చాలా ఏడుస్తున్న పరిస్థితిలో మా అక్క వచ్చి నన్ను తీసుకొని వెళ్ళిపోయింది. And then when I reached home, ఇంటికి వెళ్ళిన తర్వాత my mother was so worried. అమ్మ చాలా చాలా బాధపడింది. What did she do? ఏం చేసిందో She's తెలుసా? a very wise woman. చాలా జ్ఞానం కలిగిన స్త్రీ ఆమె. She took a burning firewood from the oven. చూడండి, అక్కడ ఆ మంటలో కాలుతున్న ఒక కర్ర అంటే ఆ నిప్పుతో ఉన్న తీసుకున్నది. She took some salt water and poured over it on my wound. చూడండి, నాకు ఎక్కడైతే కుక్క గరిచిన గాయాలు ఉన్నాయో అక్కడ కొంత ఉప్పేసి అది పెట్టేసింది. ఉప్పు ఎలా కాదు, on the burning fire, ఉప్పు that was falling on. I don't know what is that. చూడండి, మరి ఆ ఉప్పు మండుతున్న ఆ యొక్క నిప్పు మీద లేకపోతే ఆ కర్రతో పట్టుకున్న ఆ నిప్పు మీద ఆ యొక్క ఉప్పేసింది. అది ఆ గాయం మీద పడేటట్టుగా ఉప్పు నీళ్ళు. Amen. So that was the her treatment. అంటే కాలుతున్న ఉప్పు నీళ్లు ఆ గాయం మీద పడేటట్టుగా అలాంటి ట్రీట్మెంట్ చేసింది వైద్యం. It was not 14 injections or around the navel and all that. ఆ బొడ్డు చుట్టూ 14 ఇంజెక్షన్స్ ఇచ్చే పరిస్థితులు ఉండేవి కదా, మరి అలాంటిది ఏం చేయలేదు. I was not going to hospital or anything. హాస్పిటల్కి వెళ్ళలేదు, ఎక్కడ వెళ్ళలేదు. With that the Lord healed me. అయితే ఆ అమ్మ చేసిన ఆ వైద్యంతోనే ప్రభు నన్ను స్వస్థపరిచాడు. So such a dog bite all over my body. తోని దేహం అంతా కూడా అన్ని ఆ కుక్క కరిచిన గాయాలు ఉన్నప్పటికీ Everywhere bleeding. ప్రతి స్థలంలో కూడా రక్తం కారుతుంది. And the mental tension. మానసికంగా ఎంతో కృంగిపోయిన For పరిస్థితి. some days I couldn't go to school. కొన్ని రోజుల వరకు నేను స్కూల్ కు వెళ్ళలేదు. With all this the Lord healed me. ఇవన్నిటిలో కూడా దేవుడు అప్పుడే నన్ను స్వస్థపరిచాడు. This number one example, God redeemed my life from destruction. దేవుడు సమాధిలో నుండి నా యొక్క జీవాన్ని ప్రాణాన్ని విమోచించాడు అనడానికి ఆ చిన్నప్పుడే జరిగిన ఆ యొక్క గొప్ప అద్భుతం. If any of you remember any incident, ఒకవేళ మీ జీవితంలో దేవుడు చేసిన కార్యాలు ఏమైనా గుర్తు వస్తే I want you to raise your hand and thank God. వాటిని గుర్తు చేసుకొని దేవుని సన్నిధిలో నీవు చేతులెత్తి ప్రార్థన చేయండి, Everybody కృతజ్ఞతలు close your చెల్లించండి. eyes. అందరూ కూడా కళ్ళు మూసుకొని కృతజ్ఞతతో Say దేవునికి along with వందనాలు David. చెప్పండి. దావీదుతో పాటు Bless the Lord, O my soul. నా ప్రాణమా యెహోవాను సన్నుతించు. All that is within me, bless his holy name. ఓ నా అంతరంగమున సమస్తమైన పరిశుద్ధ నామమును సన్నుతించు. For you are redeemed my life from destruction. సమాధిలో నుండి నా ప్రాణమును నీవు విమోచించి ఉన్నావు. Thank you, Lord, for keeping me through Corona, Lord. ప్రభువా, కరోనా కాలం అంతట్లో కూడా నన్ను కాపాడినందుకు వందనాలు. Thank you for the life I am breathing, ఈ Lord. రోజు నేను ఊపిరి నీలోనే నీ జీవాన్ని నేను ఊపిరి పీల్చుకుంటున్నాను. Thank you for keeping me safe from accident, O Lord. ప్రమాదాల్లో నుంచి నన్ను తప్పించినందుకు నీకు వందనాలు Thank you చెల్లిస్తున్నాను. for keeping me, Lord, my heart and liver and everything safe, Lord. నా గుండెను నా యొక్క హృదయాన్ని సమస్తాన్ని కూడా నా అంతరంగంలోని అవయవాలన్నిటిని కూడా మీరు కాపాడినందుకు వందనాలు. Thank you, Lord. I pray for everybody, Lord. ప్రభువా, ఇక్కడ ఉన్న ప్రతి ఒక్కరి కొరకు ప్రార్థన
ప్రార్థన చేస్తున్నాను. Anybody is sick, I speak healing upon them. ఎవరైనా అనారోగ్యంతో ఉంటే యేసు నామములో వారికి స్వస్థత ప్రకటిస్తున్నాను. Everybody is under sorrow, I pray that their sorrow will turn into ఎవరైతే joy. దుఃఖంతో ఉన్నారో వారి దుఃఖము వారి సంతోషముగా మార్చబడును గాక. Financial difficulties I cancel in the name of ఆర్థిక Jesus. ఇబ్బందులు యేసు నామములో కొట్టివేయబడును గాక. Let restoration of life come in Jesus' name. యేసు నామములో పునరుద్ధరణ వారి జీవితాల్లో కలుగును I గాక. speak abundant life, సమృద్ధి అయిన జీవాన్ని ప్రకటిస్తున్నాను. abundant health. సమృద్ధి అయిన ఆరోగ్యం. Every sickness be healed. ప్రతి రోగం బాగుపడును గాక. Every pain be gone. ప్రతి నొప్పి తొలగిపోవును గాక. In Jesus' name I pray. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. ఆమేన్. తెరిసా పాల్ గారి కలము నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి లక్షలాది మంది జీవితాల్లో కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గూర్చి వ్రాసి ఒక సాధారణమైన స్త్రీగా ఉన్న తెరిసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో వ్రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ. బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007వ సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్. దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరిసా పాల్ గారు ప్రభు అయిన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కని విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధాన పరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే స్వార్థ పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం స్తోత్రార్పణ.
ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యు. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో. ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381. ఇంకొక నంబర్ 9248539701. అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించును.